พี่น้อง ซุมเจ้าเห็นแผลของเหลิมไส้ใจเกินร้อยบ่ เหลิมไส้หมอลำใจเกินร้อยบ่ แผลอยู่แขนนี่ละ ยาวอาดลาดอยู่พี่น้องเอ๋ย อุ้ย เป็นตาเจ็บ เป็นตาระบมนำ ลำเนาหาย แนนวรัญญาพรเป็นผู้ถ่าย ลาวก็ให้ถ่าย แนนก็ถามว่าไปเป็นหยังมา ไปถืกหยังมา ล้ม ล้มอยู่ห้องน้ำ มื่นล้ม พะนะว่า สิฝนตกก็บ่จัก มันจื้นมันแฉะก็บ่จักเนาะ ออกจากห้องน้ำมามื่นล้ม แผลยาวอาดลาดอยู่พี่น้องเอ๋ย อู้ย เป็นตาเจ็บ เป็นตาระบม เป็นตาปวดนำหาย แล้วก็เป่าอยู่ผู้ผู้อยู่ ปานนั้นยังหัวเต๋อหัวเตินอยู่ แนนก็เลยบอกว่าคันขึ้นคอนเสิร์ตไหว เจ้าขึ้นก่อนก็ได้ แต่ช่วงลำคันเจ้ารู้สึกระบมนั่น เจ้าลาเพิ่นเด้อ เจ้าลาเพิ่นเด้อ พะนะว่านั่นน่ะ แผลยาวอาดลาดปานนี้ มื้ออื่นหยุดคือสิไปซีดเบ็ดบ่ได้ล่ะเนาะ คือสิไปตกปลาบ่ได้ล่ะเนาะ ไปได้คือเก่านั่นล่ะ ไปได้คือเก่านั่นล่ะ ซั่น สิมักตกปลาก็บ่จักเนาะ เหลิมไส้หมอลำใจเกินร้อย มื่นห้องน้ำ พะนะว่านั่นน่ะ ออกจากมาห้องน้ำมาแล้วมื่น ไคแน่ แต่ว่าออกจากห้องน้ำแล้ว คันมื่นตอนสิเข้าห้องน้ำ โอ้ย ย้านส่งเปลี่ยนเบิดอยู่ ย้านขี้แตกใส่ อันนี้แล้วๆ ออกมาจั่งมื่น พะนะว่า ปานนั้นยังหัวเต๋อหัวเติน อารมณ์ดีคักพี่น้องเอ๋ย เหลิมไส้ เหลิมไส้ หมอลำใจเกินร้อย บัดนี้คนข้างกายเพิ่นก็เป็นผู้ถ่ายเนาะ แนนวรัญญาพร ดูแลกันดีดีดอกอีแม่ข้อยเอ๋ย สมกับเพิ่นคู่กันอยู่ บัดนี้นี่กา คือสิแม่นไปหาแพทย์หาหมออยู่ ข้อยเห็นรูปตอนไปหาแพทย์หาหมออยู่โรงพยาบาลศรีสะเกษพุ้น เอกชนพี่น้องเอ๋ย เพราะว่าบอยศิริชัยลาวแนะนำให้น้องๆ ลาว ลูกทีมลาวเฮ็ดประกันไว้ บัดยามเจ็บเปียนเอ็นอุ่นมา อุบัติเหตุ ไปเข้าโรงพยาบาลเอกชนสิได้สะดวกสบาย พะนะว่า เพิ่นก็พาไปเอกชน คุณแพทย์คุณหมอก็พันแผลให้ยาวอาดลาดพี่น้องเอ๋ย เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง เขาเจ้าดูแลกันดีอยู่ แนนวรัญญาพรกับเหลิมไส้หมอลำใจเกินร้อยพี่น้องเอ๋ย แนนกับผู้งาม ผู้งามเนาะ เหลิมไส้นี่แต่งชุดเพชรก็หล่อหล่อเด้พี่น้อง เป็นตาอ่อนซ้อนอยู่ก็ยังว่าเฮ้ย บัดนี้เหลิมไส้เป็นผู้ขยันมักขายเพชร เป็นช่างเคียงเพชร เหลิมไส้เคียงเพชรพุ้นน่ะ ช่างเพชรเหลิมไส้ เฮ็ดเพชรขายให้หมอลำผู้นั้นผู้นี้ เฮ็ดตุ้มหอกตุ้มหู เฮ็ดสร้อย เฮ็ดปิ่นอะไรทำไม ตามความคิดช่างเพิ่นล่ะพี่น้องเอ๋ย บัดนี้ไก่ส่วงให้เซาซะเด้อ อีพ่อเอ๋ย แผลอยู่แขนก็ได้ ถือซะว่าฟาดเคราะห์ซะ หัวบ่ฟาดก็ดีแล้วล่ะ บ่เป็นหยังหลายก็ดีแล้วล่ะ ฟาดเคราะห์ไป ฟาดไปไกลๆ ปัดไปไกลๆ ซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปซะเด้อ เคราะห์ผมเปียลงเป็นหญ้า เคราะห์เสื้อเคราะห์ผ้าเปียลงเป็นดิน ปัดไปซะเด้อ เคราะห์นกฮูกมากูกเอาขวัญ เคราะห์ตะวันมาปั่นเอาซีน ปัดไปซะเด้อ เคราะห์เจ็บแข้งเบี่ยงซ้าย ใหญ่มาใส่ทางขวา เคราะห์เจ็บทางหลัง เจ็บทางหน้า เจ็บทางแขนทางขา เก้ากะงอน ปัดไปซะเด้อ หิไป ออกจากลูกจากหลาน ไปอยู่บ้านอยู่เมืองซุมเจ้าปู้น ไปอยู่ป่าไม้เหลียง ไปอยู่เมืองไม้อ่อน ไปคล้องกินอยู่หญ้า ไปคล้องถ่าอยู่ดินปู้น อย่ามากวนลูกกวนหลาน สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจังไร วิวัฒน์ไสเยปัดไป ออกจากลูกจากหลาน ให้ส่วงให้เซาซะเด้อ อีพ่อข้อยเอ๋ย นับนี้แต่แรกแฮกแต่นี้ไปหน้า ให้หอมเนียมทุกบาดก้ม ให้หอมอมทุกบาดเอ้ย แนวบ่จบพอสิสี แนวบ่ดีพอสิล้าง ให้ขาวงามเอียกเกี้ยง เอ้ย หอยอย่างหยดย้อยน้ำปุ้น อย่าให้มีบัดนี้เนี่ย ให้มันยืน มันยืน ให้แข็งแรง แข็งแรงเด้อ อีพ่อกูเอ๋ย จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ